สบายดีเด้อพี่น้องเด้อ มาจากโหสุคน ข่อยเตรียมเฮ็ดของขายแล้วข่อยมาจอบเบิ่งลูกข่อยพี่น้องเอ้ย เขาเล่นกันอยู่หน้าบ้านนี่แหละ แต่บ่เห็นไผจักคน จักไปไสพี่น้องเอ้ย ก็ตามไปนำพ่อน้องออโต้ก็บ่เห็น น้องบอลก็บ่เห็น เอ้า พาไปเล่นใช่ปะ เอ้า โอ้ย ไปไสหมดละลูกบัดนี้ พาน้องมาเล่นนะ นำหาลูกก่อนเด้อพี่น้องเด้อ คือบ่เห็นสายพาน้องไปเล่นไสบัดนี้ บ่เห็นทั้งอ้ายทั้งน้อง พ่อเฒ่าวันเห็นลูกเฮาบ่ โอ้ย บ่เห็นเด้ ฮะ บ่เห็นเด้ เอาแล้ว เลาะหาแล้ว เอ้า บ่เห็นได๋ บ่เห็น เอ้า อยู่นี่ก็บ่เห็น มาน้องบอลพี่น้อง ข่อยไปนำมาเลย ไปแล่นว่าวอยู่พุ้น อยู่ทางบัดนี้ ไปนำมาเลย พุ้น ว่าวตกอยู่พุ้นพี่น้อง ไปเก็บเอาว่าว ว่าวพัดมันค้างกกไม้นี่ ได้แต่เชือกมัน ได้แต่สาย น้องไห้ไปนำก็เลยเอาน้องไปนำบัดนี้ เห็นบ่ เห็นบ่พี่น้อง ว่าวเพิ่น เห็นบ่ อยู่ในกล้องคือบ่เห็นเนาะ เห็นบ่พี่น้อง ว่าวทะบอน มาแล้วก็ถืกแม่ฮ้ายหลายเติบ อย่าพาน้องไปเด็ดขาด พออ้นไปบ่เห็นแล้วถามลาว ลาวว่าเห็นเขาย่างไปนี่ว่ะ สร้างผู้เฮ็ดเฮือนแม่เฒ่านี่ เขาก็แนมอยู่ เขาว่า เฮ้ย เสร็จ เสร็จ ตกแล้วบัดนี้ สิตกแล้วบัดนี้ เห็นบ่ เห็นบ่ เอาพี่น้อง บัดนี้กะ หลังจากไปนำลูกๆมาแล้ว ว้า เบิ่งหน้าพี่น้อง มันเป็นนำกล้องเด้อพี่น้องเด้อ เฮ็ดออกโลกเนี่ยเนาะ เฮ็ดคือหน้าขาวหน้าใส พอไปอยู่ในกล้องอัน ตัวจริงของเขาเลย ทั้งแหล่ทั้งดำอ่อนพี่น้อง บ่แม่นคนขาว มันเป็นนำกล้องพี่น้องเลย มันเฮ็ดโตนออกโลกพี่น้อง กล้องกี่ตัว ไปนำลูกๆมาแล้วพี่น้อง อ้นก็มา ไปนำมาแล้วก็อาบน้ำอาบในเนาะพี่น้องเนาะ อาบน้ำแล้วก็มานะ เฮ็ดจามเฮ็ดหยังนี่แหละ เสียบนี่แหละพี่น้อง ออกไปขายเด้อพี่น้องเด้อ อ้นก็ได้ ไปนำว่าวพี่น้องเอ้ย เล่นว่าว เล่นในหน้าเฮือนนี่แหละ แต่ว่าว่าวมันตก ว่าวมันตก ไปนำเอากายหนองสะไปนี่ หนองสะมันเขาเฮ็ดเวียกนี่ ถามเขา เขาเจ้าบอกว่าเห็นไปอันทางนี้ว่ะ อ้นก็ย่างไปนำ ไปนำว่าว ว่าวตก น้องผัดไห้บัดนี้ แม่ผัดคาอันเฮ็ดเครื่องขายบัดนี้ แม่ให้เบิ่งน้องบัดนี้ ว่าวตกบัดนี้ก็เลยอัน น้องไห้ไปนำบัดนี้ ย่านแม่ฮ้าย เอาน้องไปนำบัดนี้ น้องไห้เด้ อัดตู้หัวค้างมันไห้แล้วมัน เอาน้องไปนำ มาอ้นก็ฮ้ายแล้ว ห้ามไปเด็ดขาด เล่นๆ อยู่ในเฮือน ห้ามไป ว่าวตกก็เฮ็ดใหม่ อย่าไป อย่าพาน้องไป อ้นก็ตกใจพี่น้องเอ้ย ย่านอัน เพราะว่ามีข่าวอิหยัง ข่าวที่เขาเจ้าเว้าว่าจีนเขาเจ้าลักพาโตเด็กน้อยหั้นนะ โอ้ย อ้นนะ บ่จักแนวเฮ็ดพี่น้องเอ้ย แล่นเข้ามาแล้วก็ไปถามอัน ตอนไปทำอิดน่ะบ่ได้ถามลาวเนาะ กลับมาอีกก็ถาม เพราะเห็นเขาแล่นไปแล่นมาอยู่แถวอันนี้นะ กลับไปถามลาวใหม่ เออ เห็นไปนี่เด้อ ว่าสองไอ้น้อง มันมีหมอน้อยๆ คนหนึ่งเพิ่นว่าเนาะ ไปนำก็เห็นอยู่แหละพี่น้องเอ้ย กำลังย่างมา พอไปก็แล่นไปกอดอันทุกเพิ่นแล้ว หลังจากกอดแล้วเรียบร้อยก็ฮ้ายเลยพี่น้องเอ้ย อ้นก็ได้ จะพาน้องมาเด็ดขาด จะพาน้องมาจักเทื่อ อ้นว่า ถามว่าไกลบ่จากเฮือน มันก็บ่ได้ไกลเด้อพี่น้องเด้อ บ่อนเราไปค่ะ กายหนองนี่ บ่อนนี้มันก็ บ่อนสางรถ อันกะลารถสแปงนี่ก็พากเนาะ อันก็ไปเป็นหนอง เป็นหนองก็พากหนองหั้นไปหน่อยนึงพี่น้องเอ้ย ย่านลงไปตัวไปลงนอกลงหนองอีก ห้ามพาน้องไปเด็ดขาด ถืกอ้นฮ้ายพี่น้องเอ้ย ป้าน้องบอลพี่น้อง หลายเทื่อก่อนสิถืกอ้นนั่นฟาดปากกะคัก บ่แม่นว่าอ้นบ่ให้เล่นเด้อพี่น้อง อ้นให้เล่น ให้เล่นแต่ว่าให้ฮู้เวียกหั้นนะ ให้ฮู้เวียกเจ้าของ แต่ได้ว่าไปนำว่าว ไปเอาน้องไปนำว่าวข้างกกหมอกกกไม้ อัน ปัดสิปีนขึ้นไปเอาบ่ ตั้งบ่ได้ย้านไปซังเลย น้องก็อ้ายไห้ละ อ้ายไปก็ไห้ไปนำ น้องก็ได้ แต่แนวยากเนาะพี่น้อง แต่แนวยากแนวโซ่ แต่แนวอยากเฮ็ดแน่ก็ สุดแต่อยากเฮ็ดอีหยังกับพี่น้องเอ้ย อ้นนะ จนสิฮ้องสิไห้เลาะหาลูก ย่านจีนนั่นแหละเอาไป จีนนั่นเขาอันเห็นข่าวเบิ่งข่าวอยู่ เขาเจ้าอันลักพาตัวเด็กน้อยนะ ย่านและพี่น้องอ้นก็ได้ มาเลย มาอาบน้ำอาบในให้ออโต้พี่น้องเอ้ย ท้าวบอลน่ะก็นุ่งเสื้อแขนยาวตอนกินข้าว แม่ไล่ไปนุ่ง แก้อีกแล้วได้ แก้อีกแล้ว มายัง มายัง เออ แม่เอาให้ แม่เอาให้ ได้ลูก เอาบ่ถึงบ่ หึ ไปนำมาแล้วเรียบร้อยพี่น้องเอ้ย มันตกใกล้ๆ มันบ่ได้ตกไกล มันตกอยู่ในนี่เพิ่นว่า เออ ไปนำเอาวาว วาวมันบ่ได้ ดึงมันก็ขาดหมด ไปนำเอาเชือกอะไรพี่น้องเอ้ย เชือกวาวอะไร ฮ้ายหลายกะอีต้นลูกกะพี่น้องเอ้ย แต่ละมื้อมีแต่แม่นี่จ่ม มีแต่เสียงแม่นี่จ่มฮ้ายอยู่ ด่าอยู่ อันใดบ่จื่อ อันใดก็บ่จื่อคือเก่า ตื่นมานี่ต้องได้บอกหมด อิหยังกะ พอตื่นมามื้อใหม่ข้อยก็ลืม ลาวนะ น้องบอลนะ ฮ้ายหลายแล้วน้ำตาคุกพึกไห้แหละ ยังบ่ทันได้ตีซ้ำ คนตกใจมื้อเช้า เอาไปขายเครื่องก่อนพี่น้องเอ้ย เอาคลิปนี้ก็ลาเลยพี่น้อง เด็กๆก็เห็นแล้วเด้อพี่น้องเด้อ โอ้ ไปนำเอาว่าว ว่าวตก โอ้ เลยอันหนองสะนี่ไป ห่วงหยังเลยอ้นกะ มาเฮือนมาบ่เห็นแล้วก็ไปหาอันลาวนี่ เห็นเด็กน้อยสองคนบ่ เพราะว่าข้อยก็จอบเบิ่งอยู่ เห็นเขาเล่นในหน้าเฮือนนี้ เอาโตกเอาน้องบอลน่ะ เขาบ่ได้ไปเล่นไส ไปออกไปหาอยู่นอก ย่านว่าแม่ขายเครื่องแล้วเขาเคยแล่นว่าวในบ่อนอันอุทุมพรหั้น บ่อนข้างฮ้านแม่ขายเครื่องหั้น เคยแล่นว่าวเลยยังย่านพาน้องออกไปเล่นในหั้น ถ่าแม่ ออกไปหาก็บ่เห็น โอ้ย ตกใจควบๆ พี่น้องเอ้ย จักสะผูกเพิ่นไปภาคหนอง ผู้ไปนำเบิ่งว่าว มาแล้วเห็นแล้วก็ถืกฮ้ายไปหลายเติบ เว้าให้หลายเติบ พี่น้องเอ้ย คนก็ได้ มันก็หาอาบน้ำอาบในมันสวย อ้นก็อยากออกไปขายแต่แว่งแต่เว้น พี่น้อง บ่อยากไปอันนั้น สวยหลาย ลาแล้วพี่น้องเอ้ย คลิปนี้ก็พ้อกันคลิปหน้าเด้อพี่น้องเด้อ สบายดี